ាសួរចាថ្ងៃនេះខ្ញុំចង់បង្ហាញពីការធ្វើដូចនំអីគេដូចនំបាញ់ឆែវយើងអញ្ចឹងតែមិននេះគេហៅក្រេបក្រេបសាលីអីឡេអង្គកុំហៅសិសាច់ក្តាមហាន់ទូចហាន់ធំស្រេចលើការចូលចិត្តចង់ដាក់អីក៏ដាក់តើស្រេចលើចំណូលចិត្តដូចគ្នាណាសាច់ក្រអឺហើយដកមុននោះសាច់ជ្រូកសាច់ជ្រូកមិនទេធ្វើច្រើនដាក់ច្រើនធ្វើតិចដាក់តិចដកដែលឈូសរួចហើយនេះហៀបឲ្យស្អាតអញ្ចឹងទៅវាស្រួលចាប់ដាក់ចាប់ដាក់ចាំណាមានចានសម្រាប់លាយម្សៅមកសាយចូលដាក់កោដាក់ពងបានមិនទេស្កមិនទេមិនទេមិនទេហើយក៏កោវិតកោវិតទៅបើសិនជារាវខ្លាំងពេកដាក់ដាក់ដាក់
đặt mà xài châu thèm thấy bà hạt khăn tê đặt đặt câu châu thèm nít cứ chỉ cắt té bạc lớn cắt té ai cắt đáy cổng bạc lớn khăn pê proyat bạc là mỏ hãy liệp khăn tạch tư hay dương chọc đàm đó bạn nâng anh
có bọn vì tại ở sruol tê nà bọt nà ôi lực tìm mùi ốc xa, lực tìm bì và gọt chứa xa đây. À mùi nít đó chẳng ăn nó. Bọt là on nè, về khơi xa đó.